시리는 우리 엄마랑 똑같았잖아. 지수 똑같이 알았어. 엄마의 상황은 이해되지만 미안하다는 말을 못하겠어요. 입에서 말이 안 나와요. 안 나오지. 아, 저기 갈등일 수 있겠네. 그러게. 아이고야, 참. 저희가 보는 내내 좀 마음이 안 좋네요. 마음이 너무 아팠는데. 근데 그럼 지금까지 돈이 부족해서 그 귀화 시험을 못 보신 건가요? 아빠가 돌아가시고 엄마 혼자 저를 키우면서 매일 쉬지 않고 아르바이트와 공장 일을 하셨거든요. 그러다 보니까 엄마